안녕하세요. 오늘 어떤 일로 이렇게 영상 촬영하시는 걸까요? 오늘은 저희가 이제 홍보 좀 해야 할 일이 있어갖고 이렇게 촬영하게 되었고, 저희가 지금 시스템 에어컨 그리고 판매, 시공까지 하고 있는데 요즘 들어서 고객님들이 많은 문의를 하시더라고요. 어떤 문의를 하셨죠? 세척 문의를 좀 많이 하고 계셔가지고. 네. 이제 여름철 되기 전이다 보니까 세척, 뭐 이거 분해 청소 하려면 어떻게 해야 되냐라는 게 있다 보니까 저희 담당자분께서 바로 부서를 만드셨습니다. 그래서 지금 진행을 하고 있고,